ರೇಲ ರೇ ರೇಲ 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 ರೇ ರೇಲ ರೇಲ ರೇ ರೇಲ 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 ರೇ ರೇಲ దేవుడి మందిరం దేవుడి తంగితో దేవుడి మందిరం దేవుడి తంగితో వాసి ఉడాటి ఊడి ఒనిని నమ్మాటి వాసి ఉడాటి ఊడి ఒనిని నమ్మాటి రేలాయో రేల రే రేల రేలాయో రేల రే రేల రేల రే రేల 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 రే రేల రేల రే రేల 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 రే రేల నాకు మందని బాధకు నౌటే నాకు మందని బాధకు నౌటే ఓనిలేంగే నాకు నెమ్మది ఇదనదు ఓనిలేంగే నాకు నెమ్మది ఇదనదు రేలాయో రేల రే రేల రేలాయో రేల రే రేల రేల రే రేల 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 రే రేల రేల రే రేల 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 రే రేల వందనాకు మీ అందరికీ మరి యేసుక్రీస్తు పేరిట ఈ వెన్నెల లైవ్ ప్రోగ్రామ్ మమ్మల్ని ఆహ్వానిస్తున్నాం. మీరందరూ సాయమినరే, మరి మీ ఆరోగ్యం సాయమిందే. దేవుడు మనకి ఇంకో రోజు మనకిత్తో మా దేవునికి మన క్యాన్సరానికి అలాగే ఓని శాంకమాడు మరి ఈ లోక మందనానికి దేవునికి మరి వందనాకు వాడు ఈ రోజుని బట్టి జ్ఞానం కూడా మాడు దేవుని మాట మన క్యాన్సర్ కూడా ఏపరికిన పనుగు 1వ అధ్యాయము 9 నుంచి 11 వచ్చిన ఏపరికిన పనుగు 1వ అధ్యాయము 9 నుంచి మరి 11 వచ్చిన వరకు మనం చదువు ఇక్కడ నన్ను చదివితాను. మీరు కూడా మరి ఈ వాక్యం మరి మీరు కూడా మరి క్యాంజాటి ఓండు ఈ మాట కెత్తస్కే ఓరు ఊడోరి మన్నంగా దేవుండు ఓరిని పరలోక తీసుకుతావు ఓరి కణుకు వేడకుండా ఒక మొబ్బు ఓరిని కంపితే ఓండు పొర్రోటికి అంజోరి మన్నంగా ఓరు ఆకాశ ఏపుకు ఇరమర్చి ఊడోరి మత్తోరు అస్కే మత్తాటు మంచి తెల్లటి గుడాకు కెత్త ఇరువురు మనసుకు ఓరగా నిత్తురు ఊరు గల్లియ మనసురికి నిరే మీరు భారీ అలా నిచ్చి ఆకాశ ఏపుకు ఇరమర్చి ఊడనిరి మేఘ నుంచి పరలోకతికి ఈ యేసు మీ కణికి మున్నే బేల అత్తుండో ఆలే మళ్ళా వెయ్యితో ఇంజోరే కెత్తరు. మరి ఈ మాట దేవుడు దీవిస్తో మడిగా ఊడతాడా దేవుని మాట చదువుతాడా మరి ఏప్రిల్ పన్ను 1వ అధ్యాయం 9 నుంచి 11 వచ్చిన మన ఊడరు మీరడ ఇక బాత మీదెత్తుకు మరి యేసు ప్రభు వాడు డెలియంచి వాడు గిరుడు తేద్దపయ మరి 40 రోజుకి నాకు శిశువుకి తోడవులు చాలా విషయం వాడికి ఎత్తాం వాడిని బోధకెత్తాం తర్వాత వాడు తుక్త ఆశ్చర్యకార్యం గురించి వారందరూ గుర్తుంపుతాం తర్వాత ఏపరికి ఇంకందరికీ వీరందరికీ బాధకెత్త ఎత్తుకు మరి దేవుడే మరి యేసు ప్రభుని ముఖ్యమంత్రి ఆగే బాధ మీందో ఆగే తెలిపేసి మీరు మరి ఈ దేశతే తర్వాత ఈ ప్రాంతాతే తర్వాత ఈ లోకమంతా కూడా మీరు యేసు ప్రభుని కుశలగా ఉరిపేసి దయావరించారు. యేసు ప్రభుకి ఎత్తడుగా మా ఓడతాడు మరి నాడు మన బాధ ఓడకు మరి యేసు ప్రభు బేలా ఉండు మరి వాడు బేలా ఈ లోకతే విడిచివాడు దెమ్మిరితో అవుతుంది మాడు మరి ఊడర మీరడ మరి యేసు ప్రభు బేలా దెమ్మిరితో ఇతుకు మా డోడ్కు వాడు చాలా విషయ కెత్తపయ ఆగే బాత వాడిని కెత్తపయ భారతే వారు ఊడరు మన్నంగానే మరి దేవుడు బాతంతో మరి పరలోక తీసుకుతాం ఊడరికి మత్తరు శిశువులకు చాలామంది వారు ఊడరు మత్తరు వాళ్ళకే పరలోకి తీసుకుతావు. తర్వాత కొంచెం దూరం మత్తపోయాక మందిని మబ్బుకు అవన్నీ కమ్ముతావని ఆస్కి వాడు మందుని ఏపరికి కానీ శిశువుకి కానీ బెయినరికి వాడు మరి వేడకాది అవుతుంది మన ఊడరు మీరడ మరి యేసుక్రీస్తు మరి దెమ్మితో పరలోకకి దెమ్మిరితో మరి ತಪ್ಪಿನಾಗ ದೆಮ್ಮಿರ್ತೋ మరి భార్యతో అసలు భార్య వత్తో ఇది మాడు ఓడతాడు మొన్నే
ಓಂಡು మరి నీ సంఖ్య నా సంఖ్య ఈ లోಕ దిగి వస్తాం ఓడు తుంగని పని అంతా తుంగుతాం వాడు నేను నన్ను మరి వచ్చేసానికి మరి నీకు నాకు మరి బెస్కిటికి మందని బతికిదనికి ఓండు మరి ఆ సిలదు పొర ఓండు నెత్తురికి ఆరుస్తూ వాడు డొల్లి ఎత్తాం వాడిని సమాధంతో గిరుడి తేత్తాం మరి ఇవన్నీ బేల జరుగుతాయికు వాడు కెత్తడిగే యేసుప్రభు కెత్తడిగే వాళ్ళకే చాలామంది మరి దేవుడి మాట కెత్తనవారు కూడా చాలామంది ஒரு முன்னே ராசி மத்தர் பேலாயம் ஜரித்துக்கு మరి ఇವರು మర్రి వేయితో యేసు ప్రభు వేయితో యేసు క్రీస్తు ఈ లోకత్కి వేయితో వాడు వాసి మరి పాపత్తుతో అందరూ శాంక వాడు డొల్లి వేయితో వాడు గిరుడు తేయితో తర్వాత వాడు మరి ఆ పర్లకు దెమ్మీరుతో ఇత్తరుగా మున్నే రాసి మత్తరు వాళ్ళకే వాడు వారందరూ రాసి మత్తడిగే దేవుని మాట మరి అవన్నీ కూడా నెరవేర్తా మరి బైబిల్ బాతకు రాస్యమిందో బేలతకు రాస్యమిందో వాళ్ళకే మరి యేసు ప్రభు కూడా ఉండు ఈ లోకత్కి వాసి వాడు ఈ లోకత మంచి ఉండు మరి తప్పిన దేమిరుతారు మండు ఓడినాడు మరి వాడు బెగ నుంచి అత్తో ఆయన రోడ్కు మాడు మరి బెతాని ఇందని ఆ యొక్క ప్రాంతం నుంచి వాడు మరి తప్పినాక దేమిరుతాడుగా మండు ఊడితాడు మరి లూక కుస్తలు కాబట్టి ఈ మాట మంత 24 అధ్యాయం 50 నుంచి 51 వచ్చిన వరకు మీరు ఊడకక మంతే బెతానిందని ఆ ప్రాంతం నుంచి వాడు మరి దెమ్మిరుతాడుగా మండు ఊడితాడు మరి యేసుప్రభు పొరడు దెమ్మిరుతో మరి ఇంక అచ్చుటనే ఇంకా బాతిల్లే మనకి ఒక ప్రశ్న అవుతుంది మనకి వేయితే మరి దాని తర్వాత బాత ఇత్తది మా డోడ్కు మరి తప్పెత్త దేవుడు మరి యేసుప్రభు బాతంతో ఎత్తుకొని హెచ్చిస్తాం తప్పెత్త దేవుడు యేసుప్రభు హెచ్చిస్తాం భార్యకు మరి యేసుప్రభు మరి తప్పే అత్త దేవునికి ఎత్త మాట వాడిని క్యాస్తాం తప్పే కెత్త మాట దాన్ని క్యాస్తాం ఆజ్ఞ వాడిని పాటిస్తే వాడికి ఎత్తడిగే వాడు ఈ లోకతికి వస్తాం వాడికి ఎత్తడిగే ఈ లోకతి మందులు అందరూ శాంక వాడు డొల్లి ఎత్తాం అందరికి వాడు మరి ఈ లోకతి మందులు అందరికి వాడు ఆ రచన ఈదనకి వాడు ఈ లోకతికి వాసి మరి వాడు డొల్లి ఎత్తాడుగా మాడిగా ఆ ఊడరు వినడు ఎందుకంటే దేవునికి వందనాకు దేవుడు తుంత గొప్ప కార్యం బట్టి మరి ఆ పందిని బట్టి మన దేవుడికి బెచ్చుకు వందనాకి ఎత్తవాళ్ళు బాధ్యతకు ఓడు ఎవరిని ఎత్తవని మరిని ఓడు ఈ లోకతికి రొత్తా ఓడు భారీ నీ గురించి నా గురించి నీ శంక నా శంక ఓడు మరి ఈ లోకతికి వండి రొత్తం ఓడు మరి రొత్తం మరి ఏసయ్య ఓడు ఈ లోకతి వాసి మరి నీలాగే నాలాగే ఓడు కూడా జీవిస్తాం మళ్ళీ ఊడతారా మరి పిలిపి పత్రిక మంతే 2వ అధ్యాయం 5 నుంచి మీరు చదువుకు మరి మున్నటికి 10-11 వరకు మీరు చదువుకు దాటమంతే మరి యేసు ప్రభు దేవుడిగా మొత్తం ఓడు మరి ఆ పరలోకతిని విడిసేసి ఓడు ఈ లోకకు బేల వస్తాం బేల వండి నీలాగా నాలాగా ఓడు బేల వండి జీవిస్తావు ఈ లోకతే బేల బతుకుతావు వండు నీ సంగ నా సంగం సిలదుపర వండి బేల డొల్లి ఎత్తావు తప్పెత్త దేవుడు వారిని బేల హెచ్చిస్తావు వారి మహిమశాంక వారిని బేల వారిని వాడుకుంటో ఇత్తమన్నాడు ఆ గూడితాడు ఇత్తమన్నాడు ఆ గూడితాడు మరి తప్పెత్త దేవుడు చాలా వారిని హెచ్చిస్తాం చాలా బేల హెచ్చిస్తావు ఎత్తుకు ఊడు మరి ఈ లోకతే మరి పరలోకతి కూడా వానికి మొట్టమొదటి స్థానం వనికిస్తావు జాగా వనికిస్తావు మరి ప్రతి ఒర్రోని పర్రో వారిని మరి గొప్పగా ఇచ్చిస్తాం తర్వాత ఈ సంగతి కూడా మరి మన సంగతి కూడా వారిని ఒక తలకైనా వారిని వాడుతాం యేసు ప్రభువును తలకైనా వాడుతాం మన కుటుంబానికి కూడా మన లోని కూడా ఉండరు పెద్దగా ఉండి మనకి వినం యేసు ప్రభు ఉండి మనకి వినం మనకు చాలా మాట మీద దేవుడు బేల ఇచ్చిస్తూ అవుతుంది పిలిపి పత్రిక 2వ అధ్యాయం మరి 9వ వచనైతే దాని తర్వాత కొలసి పత్రిక 1వ అధ్యాయం మీద తర్వాత ఏపీసీ పత్రిక మన డూడితాడు ఇవన్నీ మన డోడుకు యేసు ప్రభుని గొప్పగా హెచ్చిస్తాం మరి తప్పెత్త దేవుడే ఓని కుడి కైదే పక్కతే కుడి భుజెత్తు పక్కతే ఆ గంజి యేసు ప్రభు ಆಗ ಒಂದು ಕುದಿ ಮೀನು ಆಗ ಯೇಸು ಪ್ರಭು ಒಂದು మరి తప్పేనాగా ಒಂದು దెబ్బెత్తాడు మీనం మత్తడిగా మాడిగా మనడు మరి బైబిల్తో మనం ఊడితాడు
మరి యేసు దాని తర్వాత బాగా తింగుతాం ఎత్తుకోండు ఓడు మరిని మరి పరిపాలిస్తాం అంట. యేసు ప్రభు ఓడు నేను నాన్ని పరిపాలిస్తాం ఓడు నీ హృదయత నా హృదయత మంచి ఓడు మరి బెస్కటికి పరిపాలిస్తున్న దేవుడు కూడా వినం ఓండే పాలన తింగుతాం. తర్వాత రోజు వేయితే ఆ రోజు ఓండు వేయితో వాసి మరి 1000 ఏటి కింద దాకా ఓండు ఈ భూమితో పర్రు కూడా ఓండు మరి పరిపాలన తింగుతూ ఎత్తడుగా మరి చాలా విషయాలు మరి రాసి విన మరి దాలియన గ్రంథత మీదే తర్వాత మరి యెషయా అయిన గ్రంథత కూడా ఇవన్నీ మొన్నే రాసి విన బాలెత్తుకో మెస్సయ వేయితో వాసి ఓండు పరిపాలిస్తున్నారు మీదే. అయ్యో మరి మత్తయి కుశలక ఓడుకు మరి 28వ అధ్యాయం 18 వచ్చిన ఓడుకు ఓనికి ఈ పరలోక పొర్ర మరి ఇల్లు ఈ భూలోక పొర్ర కూడా ఓనికి గొప్ప అధికారం మీదే ఓనికి పాలిస్తున్న అధికారం మీదే ఏం జోరే మండ గుడితడు. తర్వాత ఏపీసీ పత్రికతే 1వ అధ్యాయం 20 నుంచి 22 వచ్చిన మండ ఓడుకు ఈ లోకతి మందని గొప్ప అధికారికి పొర్ర ఉండు వినం అధికారిగా వినం. తర్వాత ఈ లోకతి పొర్ర ఈ దేశతే తర్వాత ప్రతి ఒర్రో పెద్దటే ಬೇರೆ పెద్దరి నాకు మరి దేవుడికి కొలుసున్నారు వారందరూ పొర కూడా యేసుక్రీస్తు నామమే యేసుక్రీస్తు పెదడే మరి గొప్పగా మెందిత్తరు మాటగా మరి మన ఊడితడ మరి యేసుక్రీస్తుని అచ్చో మహిమగా వాడుకొని మరి గొప్పగా వాడిని హెచ్చిస్తాడుగా మండగా మరి ఊడితడ. మరి యేసు ప్రభు మనకి మరి ఆడు బేళ మనని వాడు మన హృదయత మంచి వాడు మరి పరిపాలిస్తున్నాం. అది బేళ ఎత్తుకు మరి శుభ్రమత ఆత్మ దౌరింపిన వాడు మనతోనే మీన బెస్కటికి. అయ్యో మరి తప్పేత దేవుడు మరి యేసు ప్రభు శుభ్రమత ఆత్మ వీరందరూ మూడు పెదిరి మనకి ఏదరు కానీ వీరు ఒరటే. అయ్యో ఒరొర పని వారు దుంకుతారు కానీ వేరుగా దుంకుతారు కానీ మూడు పెదిరి మతకన వారు మరి ఒరటే అయిందనేది మన బైబిల్ మన ఊడితాడు. అయ్యో మరి తప్పేత దేవుడు ఓడు మరి ఈ లోకతికి ఓనిని బేన ఊడాలు. అయ్యో మోసేకేతో ನನ್ನ మరి ದೇವ ನಾನು ಊಡ್ದನಿ ತಪ್ಪಾಯ ಮೋಸಂతో ಕೇತು దేవుడు ನಿಮ್ಮ ಊಡ್ತಪ್ಪಾಯ ನಿಮ್ಮ మరి ಡೊಲ್ಲಿ ದೇತಿನ ಕೇತು నీ బెస్కత్ కూడితే అసకే ನಿಮ್ಮ మరి డొల్లి దేతిన కేతో మరి బేనే కూడా ఊడాలు. అందుకనే మరి అత్త యేసు ప్రభుని తీస్తే వాడు ఈ లోకతి కొత్త వాడు వాసి వాడు తుంగని పని అంత తుంగేవాడు మరి పరలోక దెమ్మెత్తో ఇంజే మరి శుభ్రమత ఆత్మ దౌరింపిన వాడు పండుగను వినం వాడు నీ ఒకటే నా ఒకటే వినం రచన మరి బెస్కు మరి రచన పొందుతాడు యేసుక్రీస్తునగా వాడు రచన పొందుతాడు. అస్కరించి వాడు మరి మన హృదయతే నీ హృదయతే నా హృదయతే వాడు వాసి మనతో మరి బెస్కటికి వాడు మనతో మంచి వాడు మరి మున్నడికి నడిపిస్తావు ఇంద్ర మనడు మరి గుడితడ. మరి యేసు ప్రభు మరి పరలోక దెమ్మెరుతో తర్వాత మరి తప్పేత దేవుడు వారిని హెచ్చిస్తో గొప్పగా వారిని హెచ్చిస్తో మరి ఓడు దేవుడిగా వాడు రాజుగా తర్వాత వాడు పూజారిగా వాడు మరి పాలేశ్వరం వినం ఈ భూమితో పొర వాసి కూడా వాడు మరి ఓ రోజు వాసి వాడు పాలిస్తావు. మరి ఆ రోజు వరకు వాడు రోజు వాసి వాడు మనకి మరి పాలిస్తావు బెస్కిత్కు వాడు మళ్ళీ వేయితాం వాడు మళ్ళీ వాదం దాకా మన బేలతంగా వాళ్ళెత్తుకు మరి ఓని మాట కేజీ మనం మున్నెడ దావాలి ఓని మాట వాడి కేజీ మున్నెడ దావాలి. మరి ఇంకో 2 వచ్చిన మన సౌత్ ఇక్కడ వాడు మరి బేలా వేతెత్తుంది ఇక రాసి మీదే వాడు పొరోటికి అంజూరి మన్నంగా 10 వచ్చిన మరి 11 వచ్చిన చదువునాను. వాడు పొరోటికి అంజూరి మన్నంగా ఓరు ఆకాశ ఏపుకు ఇరమర్సి ఊడోరి మత్తోరు అస్కే మత్తాటు మంచి తెల్లటి గుడాకు కెర్త 20 మనుషులకు ఊరగా నిత్తోరు మరి బేనరెత్తుకోరు మరి దేవుని దూతకు దేవదూతకు ಆಗ ನೆಚ್ಚಿ ಮತ್ತರು ಏಪರಿರ್ಕು ಮತ್ತರು చాలామంది ఆ శిశురుకు ఇంకా విశ్వాసులకు మత్తరు ఆస్కోరికి వచ్చనವರು గలిలే మనుషురికి నీరే మీరు భార్య అలా నుంచి ఆకాశ ఏపుకు ఇరమర్చి ఉడనిరి అలా మీగ నుంచి పరలోకత్కి యేసు మీ కణకి మున్నే బేల ಹತ್ತೊಂಡು ಆಲೆ ಮಲ್ಲ ವೆಯ್ತೋ ಇಂಜೋರೆ ಕೆತ್ತರು ಇರಿಗೆ ಬಾತ್ ಕಚ್ಚನವರು మరి ఊరు యేసు మరి పురోడు దెమ్మెత్తపై మరి మబ్బు కంప్తా వాడు వేడకాదిల్లో అక్కడ సరే ఊరు మరి ఆలకే పురోడు కూడరు మొత్తం అరే ఊడరు మొత్తపై ఆసకే తెల్ల కూడా ಗೆರ್ಸಿ 20 ಮನುಷ್ಯರು ನಿಚ್ಚಿ ಮತ್ತರೆ
మరి ಬೇನೆತ್ಕೋರು ದೇವದೂತ ನಿಚ್ಚಿ ಮೊತ್ತರು ಅವ್ರಿಗೆ ಎತ್ತರು మరి ಗಲಿಲೆಯ ಮನುಷ್ಯರಿಗೆ ನೀರೇ మీరు భారీ ఆలకే ఉడరు మీరేరి ఆకాశదాకి భారీ ఆల ఉడరు మీరేరి. మరి యేసు ప్రభు మేఘ నుంచి బేల పల్లకు దెమ్మెరుతుండో అదే యేసు ప్రభు అదే విధంగా ఉండి ఇప్పటికి మళ్ళా వెయ్యితో జరికెత్తాం. అయ్యో దేవునికి మరి మెచ్చుకో వందన. అయ్యో మరి మళ్ళా వాదన దేవునిగా ఉండు మనకు మినం ಒಂದು ಒತ್ತ ಪನಿ ಒಂದು ತುಂಬ್ತೋ ಒಂದು ಪಲ್ಲಗ ದೆಮ್ಮೆರ್ತೋ ಒಂದು ಮಲ್ಲ ವಾದನ దేవునిగా ಒಂದು మనకి ಒಂದು మిను ಒಂದು భారీ మల్ల వేయితో ఇందుకు ఈ భూమితో పరువు మనని మరి పరిపాలిస్తున్నాయి ఆలకి ಒಂದು ಭಾರಿ వేయితో ఇతుకు ಒಂದು ಭಾರಿ వేయితో ఇతుకు మరి ಬೇನೆ ಹತ್ಕೊಂಡು ಪರೋ మరి విశ్వాసం తాసి మంతరో ಅವರಂదరిని మరి తీసోదనకి ఓనక తీసోదనకి ಒಂದು మళ్ళా వాసన మళ్ళా వాదన దేవుడు ఓడు మినం ఓడు మళ్ళా వాదన దేవుడు మినం. మరి దూత ఈ మాటకెత్తారు. మరి యేసు ప్రభు పుర్తపై కూడా దూతకు ఆలకే పదం పాడతారు, మాటకెత్తారు. అయ్యో ఆలకే యేసు ప్రభు మరి పరలోకతికి దయానస్ కూడా మరి ఈ మాటకెచ్చరు వినరు. మరి పరలోకతికి బేలాత్కి యేసు ప్రభు దెమ్మెరుతాడో అదేవిధంగా వాడు మళ్ళా గిరిడి వేయితో మళ్ళా వేయితో అదే తీస్తూ అదే తీరిని వాడు గిరిడి వేయితో ఇంజరే మరడిగా ఊడ మినడ. నిజమే మరి దేవుడి మాట ఎత్తినోడు చాలామంది ప్రవక్త మున్నే రాసి మినరు వాడు మళ్ళా వేయితో ఇంజరు మున్నే రాసి మినరు. వాళ్ళకే మరి పేతురికి ఎత్తో మరి ఏ పనికి పనుకు 3వ అధ్యాయం మా డోడుకు మరి 19 నుంచి 21 వచ్చిన వరకు మా డోడుకు వాళ్ళకి 2వ పేతురు 3వ అధ్యాయం మరి 1 నుంచి 11 వరకు మన సత్తు దాటి మంతే. మరి యేసు మళ్ళా వాదన దేవుడు కూడా వినోవించరన్నమాట గుడితాడు. అలాగే పౌలు ఏ పర్యత్త పౌలుకైతో 1 కొరింథీ 11వ అధ్యాయం 26 వచ్చినతే, తర్వాత 15వ అధ్యాయం 22 23 వచ్చినతే, మరి 1వ తెస్సలోనిక పత్రికతే 1వ అధ్యాయం మరి 9 నుంచి 10 వచ్చినతే చాలా చాలా వచ్చిన ఆమెన మరి యేసు ప్రభు మళ్ళా వేయితో మళ్ళా వాదన దేవుడు కూడా వినోవించరే మళ్ళా వాదన దేవుడు కూడా వినోవించరే మనకగా మరి చాలా వచ్చినా మనకు మిన మరి వాడు బేల వేయితో ఎత్తుకో మరి ఇంజ మాడు ఓడతాడా వాడు బేల హత్తుకు అత్తడు అదేవిధంగా వేయితో బేల ఎత్తుకోండు ఆకాశకి ఆ పల్లకి దిమ్మేతో అదే యేసు అదేవిధంగా మళ్ళా వేయితో ఇంజరే ఇంజే మనడు మరి 11 వచ్చిన ఓడతాడు. ఏ పనుగు మరి 1వ అధ్యాయం మరి 11 వచ్చిన మాట ఓడతాడు. అలాగే మరి 1వ తెస్సలోనిక పత్రికతే 4వ అధ్యాయం 15 నుంచి 17 వచ్చిన దాటి కూడా రాసిమిందే వాడు బేల ఎత్తుకు అదే యేసుక్రీస్తు వాడు మళ్ళా వాడు వేయితో మళ్ళా వాడు మరి డిగ్గి వేయితో బేల ఎత్తుకోండు పర్లోకి దిమ్మెరుతాడు పురుడు దిమ్మెరుతాడు అదేవిధంగా వాడు మళ్ళా వాడు దిగ్గి వేయితో ఇంజోరే ఇక రాసిమిందే ఇంకా పాత రాసిమింది ఎత్తుకు 1వ తెస్సలోనిక పత్రికతే 4వ అధ్యాయం 17 వచ్చినతే వాడు మబ్బు నుంచి బేలకు దెమ్మెరుతుండో అదే మబ్బు నుంచి వాడు యేసు ప్రభు మన గిరిడి వేయితో ఇడిపడుకోండు గిరిడి వేయితో ఇంజరే మాడు అక్క ఊడితాడు. మరి అలాగే దర్శన 1వ అధ్యాయం 7 వచ్చినంత మంతే వాడు మబ్బు నుంచి వాదన దేవుడు కూడా వినవించరే వాడు మళ్ళా వాదన దేవుడిగా వినవించరే మనడిగా ఊడితాడా. మరి వాడు బేలా వేయితో మరి ಒಂದು ವಾದನಸ್ಗೆ మరి ಬೆನಗ ಕೇಯ್ತೊಂಡೆ ಬೇರೆ ಕೆಲ್ಲೋ ಒಂದು ಕೆಚ್ಚು ಬರೋ ಒಂದು ಸಮయం ಬೆಸ್ಕೋ ಬೇರೆಂಗೆ ತಿಳಿಯು ಒಂದು ಟೈಮ್ ಬೆಸ್ಕೋ ಬೇರೆಂಗೆ ತಿಳಿಯು మరి 1వ తెస్సలోనిక పత్రికతే మంతే 5వ అధ్యాయం 2వ వచ్చినతే, తర్వాత 2వ పేతురు పత్రికతే 3వ అధ్యాయం 10వ వచ్చినది మంతే యేసు ప్రభు బేల వేతుండలే ఒక దొంగలు బేలత్కు వేతుండో దొంగతనంతకి ఇతుకు ఒక దొంగలు ಬೇಂಟೆ అయితే వేతుండే ಬೇರೆంಗೆ తెలియదు. అలాగే యేసు ప్రభుని వాదన సమయం కూడా ಬೇರೆంಗೆ తెలియదు. అయ్యో ఇతుకు దొంగలు వాదని సమయంతో నీకు పోలుస్తారు. అయ్యో ಒಂದು దొంగలైన వర్రో కానీ దొంగలు ಬೇని సమయంకి చూడండి వర్రో కదా. అలాగే యేసు ప్రభు కూడా ಒಂದು సమయంకి చూడండి టైంకి చూడండి వర్రో కానీ వాడు మళ్ళా వాదన దేవుడిగా వాడు వినం వాడు తప్పకుండా మళ్ళీ వేయితాం. మరి దేవుడి మాట ಕೆತ್ತನವರು ಬೇಲಾತ್ ಕೆತ್ತೋ యేసు వేయితో ఇంజరే ఈ లోకత పుట్టితో ఇంజరే వాడు ఆలకే పడుతాం. మరి చాలామంది ಬೇಲಾತ್ ಕೆತ್ತರೋ వాడు మరి పాపకుని శాంక
ಈ ಲೋಕತೆ ಮಾತ್ರ ಅಂದೋಸಾಕೊಂಡು ಡೊಲಿದೈತೋ ನೆತ್ತರು ಕಾರಿಸ್ತೋ మరి సిలువతితో ఉండు వాటితో చాలామందికి ఎత్తారు వాళ్ళకే ఉండు మరి డొల్లి ఎత్తావు. చాలామంది బేరాత్కి ఎత్తారు ఉండు మళ్ళీ తేగుతో ఇంజరే వాళ్ళకి యేసు ప్రభుడికి ఎత్తాను నన్ను మళ్ళీ తేగుతారు ఇంజరే 3వ రోజు వాళ్ళకే ఉండి తేగుతావు. అదేవిధంగా దేవుని వాక్యం కెచ్చుందే యేసు ప్రభు మళ్ళా వాదన దేవుడు కూడా వినవు, మళ్ళా వాదన దేవుడు వినవు. వాడు తప్పకుండా మళ్ళా వేయితావు, వాడు తప్పకుండా మళ్ళీ వేయితావు. మరి వాడి వాదన ఉద్దేశం బాధ ఇతుకు మరి ಬೇರು ಹತ್ಕೊಂಡು ನಮ್ಮಿ ಡೊಲ್ಲಿ ಹತ್ತಾರೋ ಅವರಂదరూ ಮುನ್ನೆ ತೇಯ್ತಾರೆ. మరి ಬೇಂದತ್ಕು నమ్మి మరి మున్నే డొల్లి ఎత్తారు వారందరూ తేయితావు. మరి 1వ తెస్సలోని పత్రిక మంతే 4వ అధ్యాయం 16 నుంచి 18 చదువుదాట మంతే వాడు వత్తపయ మున్నే మరి వారందరూ తేయితారు. తేది మరి యేసు ప్రభువును వారందరూ కలిగితారు. తర్వాత మరి బతికి మందని మరి విశ్వాసులు కూడా మరి ఎవరిని ఊడితారు, ఎవరిని కలిగితారు ఎత్తదమని ఊడితారా. యోవాను కుశల కాబట్టి 5వ అధ్యాయం 20 నుంచి 29 వరకు అంతే. తర్వాత ఏప్రిల్ 24 అధ్యాయం 15వ వచ్చిన తర్వాత 1వ కొరింథీ 15వ అధ్యాయం 50 నుంచి 54 వచ్చిన వరకు మరి చాలా మాట రాసి విన ఓండు వత్తపయ ఓండి వాదన ఉద్దేశం బాత ఓని వాదన ఉద్దేశం బాత ఇదికు మొట్టమొదటి మాట ఊడర మినడ ఓని మరి బేనత్కు యేసు ప్రభు నాటు డొల్లి అంజమిన ఊరందరూ నువ్వు తేతో అంజరే మాటిగా మరి ఓడినాడ వాళ్ళకే 2వ విషయం బాతికు బేనత్కు అనేవాటి విశ్వాసులకి నా మీనోడ బతికి మీద ఊరిని కూడా మరి ఊరందరినీ కూడా ఉండు మరి తీసివేతో పరలోకి తీసివేస్తారు మాటిగా మరి ఊడర మినడ ఇంకా వాడు బాత్తుంగ్ తెతుకు మరి వాడు ఈ లోకతికి వాసు వాడు మరి పరిపాలన తింగితో పాలిస్తావు 1000 ఏళ్ళు కొని పరిపాలిస్తావు వాడు మరి పాలన తింగితో తర్వాత ఇంకా వాడు మరి 2సారి గిరుడు వత్తపై వాడు బాత్తుంగ్ తెతుకు మరి తీర్పు తీరుస్తావు తీర్పు తీరుస్తే ఎత్తుకో దీని మంతే తీర్పు గురించి బేగమంత ఎత్తుకో 2వ పేతురు పత్రికతే వారు 3వ అధ్యాయం 7వ వచ్చినతే వాళ్ళకే ఏప్రిల్ 17వ అధ్యాయం 31 వచ్చినాము. 2 కొరింథీ 5వ అధ్యాయం 10 వచ్చినతే తర్వాత 2వ తెస్సలోనిక మరి 1వ అధ్యాయం 7 నుంచి 10 వరకు మరి మీరు సతుకు దాటమంతే. మరి తీర్పు బాధ్యతకు మరి బేనుడత్కు వారిని నమ్మి ఓనగా వస్తారు వారందరికీ వారు బేరా జీవిస్తారు జరే వారి విశ్వాస జీవితంతో ఊడి వారి అందరికి బహుమానం వారికి ఈతో మరి బేనురత్కు యేసు ప్రభుని నమ్మిలకుండా స్వార్థ కేంజీ కూడా నమ్మిలకుండా మత్తరో వారందరూ కూడా తీర్పు తీరుస్తాం. వారు నమ్మిలోరు కాబట్టి వారందరికీ తీర్పు తీసి వారందరూ మరి వారి బెస్కెట్కి మరి వారికి మరి బెస్కెట్కి వారికి పనిష్మెంట్ ఇస్తాం. అది బాధ్యతకు వారు శిక్ష ఇస్తుంది వానికి వారందరికీ ఈతాం. అది బాధ్యత మరి బెస్కెట్కి ఆ అగ్నిగుండాతే ఆ నరకతే వారి బెస్కెట్కి మందటం ఆ తీర్పు ఇందులో అది బిందే మన బెస్కెట్కి ఎత్తన మరి కుశలు కాబట్టి మనకి మన కత్తనస్కే ఈ తీర్పుని గురించి కూడా మనకి ఎత్తవాలి. దేవుని 2వ రాకడ గురించి ఈ తీర్పుని గురించి కూడా మరి గుర్తు తుంగవాలి. వాడు ఈ భూలోకతిని ఈ లోకతిని వాడు పరిపాలిస్తావు అయ్యో మనకి ఊడతాడ యేసు ప్రభు వాడు డొల్లి గిరుడు తేత్తపయ వాడు శిశుడికి 40 రోజుల దాకా చాలా మాటకెత్తావు, చాలా మాట నేర్పిస్తావు అని బోధ నేర్పిస్తావు. వాడిని తుంగని పని వారందరూ బాత్తంగా వాళ్ళకి ఎత్తావు వాడిని ఆజ్ఞ ఎత్తావు. ఆ కుశలి కబుట్టిని మరి మన ప్రాంతతే మన దేశతే లోకమంతా కూడా ప్రతి మూలతే కూడా మరి తీసుకోవాలి. ఆ కోసి ఆ కుశలి కబురికి ఎత్తవాలి. యేసు ప్రభుని ప్రేమతిని పంచవాలి దానికి ఎత్తావు. కెత్తపయ వాడు మరి పరలోక దెమ్మెరుతావు బరితికు తప్పెత్త దేవుడు అని మరి బహుగా వాడిని హెచ్చిస్తావు. చాలా గొప్పగా వాడిని హెచ్చిస్తావు. భారత్కు చాలా గొప్ప పని ఉంటుందో అది బాధ్యతకు వాడు నీశంక నాశంక ఉండొల్లి ఎత్తావు. నెత్తురు కారుస్తావు. మనకు మరి పాపం వలన మనకి శిక్ష ఇత్తది వస్తే, నరకం ఇత్తది వస్తే, మనకి చావు ఇత్తది వస్తే మరి వీటన్నిటిని తప్పిస్తున్నానికి ఓండు మరి నీశంక నాశంక ఉండొల్లి ఎత్తావు. మరి నీ జాగ్రత్త నా జాగ్రత్త ఉండొల్లి అని వాడు గిరుడు తేత్తావు. వాడు గిరుడు తెచ్చి వాడు మళ్ళా వాదన దేవుడు కూడా వినవు. ఆ రోజు దూత ఎలాకెత్తారు
మరి ಬೇಲಾತ್ಕು యేసుక్రీస్తు పోరాడు కత్తుండవు పల్లవతి కత్తుండవు అదేవిధంగా వాడు మళ్ళా గీడు వేయితో అదేవిధంగా వాడు మళ్ళా గీడు వేయితో ఇత్తది మండిగ ఆ ఊడినాడు ఈ గూడుకు మడిగ ఒక ఫోటో కూడా మన ఊడರ మీద యేసుక్రీస్తు ಬೇಲ వాడు పొరడు దెమ్మితో పల్లవకు దెమ్మితో మండిగ ఊడర మీద అదేవిధంగా వాడు గీడు వేయితో అదేవిధంగా వాడు మరి గీడు వేయితో మరి శిశురుకు ఆ ಗೂಡರ ಮತ್ತರು మరి దూతకి ఎత్తరు అదేవిధంగా వాడు మరి గిడు వేయిತು వాడు ಭಾರಿ వేయితో ఎత్తుకు వాడు వాసి ಒನೋಟ ಡೊಲ್ಲಿ ಎತ್ತರು ತ್ಯಾತನಕ್ಕೆ తర్వాత విశ్వాసుడికి కూడా ಒನಗ తీసుకోతనకి తర్వాత వాడిని లోకతే మరి వెయ్యేంటుకొని పరిపాలన తొంగనకి తర్వాత వాడిని తీర్పు ఇత్తది ఈదనకి ఒకటే మందనకి బెస్కెట్ మందని బతుకు ಒನಿಸಿ ದೂರ ಮತ್ತೋರಿಗೆ మరి బెస్కెట్కి మందని అగ్నిగుండ నరకతే వాటిదనకి వాడు తీర్పు ఇత్తది మరి ఈదనకి వాడు మరి వాసరోని వినం మరి నాడు మరి ఒక విశ్వాసిగా మతుకు మరి నిమ్మనన్న బేలమినాడు నిజంగా యేసు ప్రభు మళ్ళీ వాదన దేవుడుగా మినో ఇంజరే మన ఓనికి వెరిసి మనడు బతుకరు మినరే లేకపోతే మరి దేవుడిని మన పక్కకి వాటి మనడు మరి మన ఇష్టం అవుతారు మన జీవితం మినాడే ఒకవేళ మొట్టమొదటిసారిగా మరి ఫస్ట్ సారిగా నిమ్మ మరి యేసు ప్రభు గురించి ನಮ್ಮ ಕ್ಯಾನ್ಸರ್ ಮೀನೇ యేసు ప్రభు ఓడి ఈ లోకతికి వస్తాం అందరు శంక ఈ సావు ఇత్తది తీసి వాడడానికి పాపం ఇత్త తీసి వాడడానికి ఆ నరకం ఇత్త తీసి వాడడానికి ఓండు నీ శంక నా శంక నిద్ర కాసే డొల్లి ఎంజి గిరుడి త్యాత దేవుడు కూడా విను వాడు పర్లోకతికి దెమ్మెత్తో వాడు మళ్ళా వాదన దేవుడు కూడా విను ఒకవేళ నిమ్మ యేసు ప్రభుని తెలుసుకుని లేకపోతే నేనే మంచి అవకాశం బాధితుకు ఓనకు నేను వాసి నీ పాప ఒప్పుకొచ్చి ఓండి దేవుని జన్ని ఒప్పుకొట్టుకో నీమ రచన పొందితే నీ పాಪ ಸೆಮಿಸಬರಿತ್ತ ಒಂದು ಒತ್ತಪಾಯ ಓನಗ್ಗ మరి నిమ్మనన్న మరి బిస్కెట్కి మందని బతికినాక ఏం చేయమడగ మంతాడు ఆ పరలోకದ మన బిస్కెట్కి మడగ మంతాడు మరి దర్శనకు 22వ అధ్యాయం 12వ మరి వచ్చిన తిలమంతే బారెత్కు బాధమంతిత్కు ఇద్దో ನನ್ನ మరి తొందరగా వాసరు మినాను ನನ್ನ మరి ಬಹುಮಾನ ಇದೆ ನನಗೆ ನನ್ನ ವಾಸರು మినాను మీరు తుంక్త పనిగినిపేసి తుంక్త ఆ పనిగినిపేసి నన్న మీకు బహుమానం మీద నాకు నా యొక్క ఆ బహుమానం నా యొక్క సిద్ధంగా మిందే జరే మరి దర్శనకు మరి 22వ అధ్యాయం 12వ వచ్చినతే అక్కడ రాసి మిందే వాడు మనకి బహుమానం మీద మనం సిద్ధంగా వాడు వినం మరి ఆ బహుమానం మీద నాకు వారు విశ్వాసిగా నిమ్మన సిద్ధంగా మనం వినడే ఒకవేళ నిమ్మ దేవుడు నమ్మిలో అన్నట్టుకు మరి బెస్కెటి మందని బతికిని అదనానికి మరి యేసు ప్రభుని నిమ్మ అంగీకరిస్తేనే ఓ నగనే వెయితేనే వాసి నీ పాప నేను ఒప్పుకుంటేనే ఒకవేళ నేను ఒప్పుకొట్టుకుని నీకు బెస్కెటి మందని బతుకు యేసు ప్రభు నీకు ఈతో నీ ఒకటి శాంతి సమాధానం మీతో వారి ప్రేమతో నేను ఊడితే వారి ప్రేమ బాధ నిమ్మ వారి ప్రేమ బెచ్చ గొప్పదో నిమ్మ నన్ను ఊడితాడు మరి యేసు ప్రభు వాడు మళ్ళీ వాదన దాకా మరి మనడు బాత్తంగా వారు ఎత్తుకు మరి ప్రార్థనతో కోరే దాన్ని సిద్ధపడతావాలి మనడు వాళ్ళకే మరి అది బెస్కే అయితే ఇస్తుంది మనకు తెలియదు కాబట్టి మరి బెస్కెత్ కానీ సరే మనకు మన దానికి బెస్కెట్ మన సిద్ధంగా మందవాలి మనడు ఇంకా మన ఓపిక పేసి మన సిద్ధంగా మందవాలి ఎబ్రి రాస్తా పత్రిక మంతే మరి 15:35 వచ్చిన నుంచి 39 వచ్చిన చదువుకు మీరగా దాటమంది అనమాట వాడు బెస్గా సంతోషంగా మంచిగా సిద్ధంగా మందవని జరిగి మన పిలిపి రాస్తా పత్రికతే 3వ అధ్యాయం మన 20-21 వచ్చినట్టే అక్కడ రాస్యం అంతే వాళ్ళకే మన ప్రార్థనతో గరే బెస్కట్కి వారిని కనిపెట్టారు మందవని జరే లూక రాస్తా కుశలు కాబట్టి 21వ అధ్యాయం అయితే మరి 34-36 వచ్చిన అలాగే 2వ పేతురు పత్రికతే 3వ అధ్యాయం 14 వచ్చింది రాస్యం అంతే వాడు మన ప్రార్థనతో గరే ఓన్ శాఖ మన సిద్ధంగా వినడే వాళ్ళకే సంతోషంగా ఓన్ శాఖ మన ఊడర మీనడే ఎదురుడడం మీనడే లేకపోతే ఈ లోకతే జీవించడానికి మీరు ఆలోచిస్తారు మీనరే అలాగే మరి ఓపిక కలిగి మనం మీనడే ఓపిక కలిగి మన దేవుడు మరి నీవు నేను దీవిస్తూ మరి ఆ ఓపిక అలాంటి ఓపిక మరి నిమ్మ నన్న కలిగి మందలు బేసిక్ కలిగి మందవాలి ఓరో మరి ಪಾಸ್ಟರ್ನ ಇಲಾಖೆತ್ತೋ మరి ಥಿಯೇಟರ್ ಎಪ್ಪಿಂಜರೆ ಓರೋ ಅನ್ನಲಿರೋ ಅವ್ರ ಪಾಸ್ಟರ್ ಇಲಾಖೆತ್ತೋ ಬಾತ್ಕೆತ್ತೋ ಎತ್ಕು మన ಬೇರೆ ಜೀವಿಸೋರಲ್ಲಿ ಎತ್ಕು మరి యేసు ప్రభు
మరి ನಿನ್ನೆ ಹೊತ್ತು ಯೇಸುಪ್ರಭು ನಿನ್ನೆ ಹೊತ್ತು ನಿನ್ನೆ ವಾಸಿ ಒಂದು ನಾಸಂಕ ಒಂದು ಆ ಸಿಲುಬೆ ಪರ ಡೊಳ್ಳಿ ಎತ್ತೋ ನ್ಯಾಂಡು ಒಂದು ಆ ಸಂಬಂಧ నుంచి గిరుడి తెత్తో నాడి ఒండు మళ్ళీ వాదన దేవుడిగా ఒండు మినో ఇంజరే ఒండికెత్తో ఒండు బాతికెత్తకు మరి యేసు ప్రభు మరి నాశంక యేసు ప్రభు మరి నీశంక నాశంక నిన్న డొల్లి ఎత్తో నాడు సంబంధ నుంచి గిరుడి తెత్తో నాడి మళ్ళీ వాదన దేవుడిగా ఒండు మినో ఇంజరే ఒండికెత్తో మరి అదేవిధంగా మరి ನಿಮ್ಮ నాన్న కూడా అలా ఆలోచిస్తారు జీవిస్కి ಬೆಚ್ಚ ಭಾವమంತೆ ಅಯ್ಯೋ ಆ ಪಾಸ್ಟರ್ ಎಲ್ಲ ಅಲಕ್ಕೆ ಕೆತ್ತೋ ನಿಮ್ಮ ಆ ವಿಧಂగా ಜೀವಿಸಿದ್ರೆ ಕೆತ್ತೋ ಬೇಲ ಎತ್ಕೋ ಯೇಸು ಪ್ರಭು ನಿನ್ನೆ ವಾಸಿ ಒಂದು ನಾಶಂಕ ನಾ ಪಾಪಕಿನ ಶಾಂಕ ಒಂದು ಡೊಳ್ಳಿ ಎತ್ತೋ ನಾಡು ಒಂದು ಆ ಸಂಬಂಧ నుంచి గిరుడి తెత్తో నాడి ಒಂದು మలవాద దేవుని కూడా మినవింజరే మన బతికిని బెస్కిడికి మన గుర్తు తాసి మన జీవిస్కో నిజంగా బెచ్చో గొప్పదనైతే బెచ్చో మన గొప్ప ఆశీర్వాదం అయ్యో మరి నాడు మరి నిమ్మనన్న అలా జీవిస్కడే అలా మరి నిమ్మనన్న మరి ప్రార్థన తుంగ మున్నెడದ ಕಡೆ చాలా ఓపిక కలిగి మన మంత్ కಡೆ చాలా సంతోషంగా ಒಂದು శాంక మనడు మరి ఊడరు మంత్ కಡೆ ఎదురుడు మంత్ కಡೆ మరి యేసు మళ్ళా వాసి వాడు ನಂತರ ಅಂದ್ರೆ ತೀಸೋಯ್ತು ಅವನ ತೀಸೋಸಿ వాడు తీర్పు ఇసి వాళ్ళ మందని బహుమానం ఉండేదని సిద్ధంగా ఉండినాం ఒకవేళ నిమ్మ కూడా సిద్ధంగా మతుకు అంటే మరి నాతోటే మరి మీరు కూడా నిమ్మ కూడా మరి ప్రాథమికంగా దేవుడు మరి నీ కూడా మంచి బతుకోండి నీకీతో దేవుడు బెస్కిన మందని కొత్త బతుకు నీకీతో మరి మన ప్రాంతం కడ దేవాన్ని ಬೆಚ್ಚಕೊಂದನಕ್ಕೆ ಹಚ್ಚಿನ ನಿಂಗೆ ಗೊಪ್ಪ దేవుడిని ದೇವ మా ಮೂಡ್ತము ನಿಮ್ಮ ಬೇಲತ್ಕು ಈ ಲೋಕದ ಡಿಗಿ ಒತ್ತಿನೋ ಆನಕ್ಕೆ ನಿಮ್ಮ ತುಂಗಿ ನಿಮ್ಮ గొప్ప పని ತುಂగి ఈ లోకతిని విడిచి మళ్ళీ దేమిర్తిని తప్పిన దేవానికి వందనాకు నీ బేలత్కు పళ్ళకు దేమిర్తున్న దేవా అదేవిధంగా నిమ్మ రెండోసారి మళ్ళీ వాదనకి సిద్ధంగా మీద జన్మ మూడుతాం దానికి వందనాకు దేవా ఆ రోజు ఏప్రిల్ కథకు బేల ఓడరు మత్తరో ఎదురు మత్తరు నైనా ఒక బేలత్కు సువార్త కుశలి కబరికి ఎత్తరు నైనా అదేవిధంగా మా అమ్మ కూడా నైనా నీ శాంక ఎదురోడు వాళ్ళు దేవా బతికి దేవా నిమ్మ మళ్ళీ వాసి ನಿಮ್ಮ ಪರಿಪಾಲನೆ ತುಂಗಿತೇನೆ ಆಲಕ್ಕೆ ನಿಮ್ಮ ನೀವಟ ಡೊತ್ತರೆ ನಿಮ್ಮ ತೇತ್ತೀನಿ ವಿಶ್ವಾಸಕ್ಕೆ ಮತ್ತೊಂದು ದೇವ ನೀಗ ತೀಸೋಯ್ತೇನೆ ನಿಮ್ಮ గొప్ప తీర్పు ఇదనకి సిద్ధంగా మీరు దేవా నీకు వందనాకు ఆ తీర్పు దేవా మమ్మ విశ్వాసరికి నా మందనానికి నిత్య మందనానికి సాయంత్రం దేవా మరి ಬೇನತ್ಕು ಇಂಜಿ ದೇವಾ ಈ ಫೇಸ್ಬುಕ್ ಯೂಟ್ಯೂಬ್ ತೋಡ್ರು ಮೀನೋರು ದೇವಾ ಅವ್ರ మీద దీవిసా ఒకవేళ వారు యేసు ప్రభు గురించి తెలియకపోతే దేవ వారితో మీరు తిరిగా యేసు ప్రభు దేవుడిని కూడా తెలుసుకున్న వాళ్ళు ఒకవేళ విశ్వాసకిన మతుకునే వారు మీరు ఆశీర్వదిస్తాం నీ గురించి ఎదురోడని జనాకిన వారు మందవాలి విశ్వాసం తీస్తే వారు మందవాలి దేవా నీకు వందనా ప్రార్థన పూర్వకత మందవాలి ఊడరే వారు సంతోషం ఎదురోడరు మందవాలి దేవా ఆకి ఓపిక వేసి ఎదురోడరు మందవాలి దేవా సాయంత్రం నీకు వందనా ఖచ్చితం నా శాంక మా అందరి శాంక దేవా ఆ శిలువత మా కాస్త నెత్తురు శాంక వందనానికి వచ్చినాను మాకిత్త బెస్కిరి మందని బతుకుందాక రచన ఉచితమైన రచన మాకు ఎత్తింది దేవా నీకు వందనాలు ఇంకా బెచ్చవు మంది మీనరు దేవా మా బంధువులకు మీనరు మా నాటినోరు మీనరు మా ప్రాంతరు మా రాష్ట్రతోరు మా దేశతోరు ప్రపంచం చాలామంది మీనరు దేవా వారందరూ కూడా యేసు ప్రభు దేవుడిని కూడా తెలుసుకోవాలి సాయంత్రం దేవా మాత్రం తిరుతాం నీకు వందనానికి వచ్చినాను ఈ ప్రార్థన యేసు ప్రభువునా దేవా ఆమేన్ మీ అందరి వందనాకు మా దేవుడు మేము దీవిస్తాం ఆమేన్